হায় রে, সংসারী অইলে তো একটু কষ্ট অইবো। তো হকলতা মানিয়া চলা লাগে, বুঝছো নি? কিন্তু আমার অখন সংসার হান বালা চলের। ইগে বাটপারি করতে করতে অতিরিক্ত করিলার। 20 টেকা আমি দিছি তারে 50 খান। হুনছো নি, বাদ দিতাম বুঝি? বাদ দেওয়া যাইতো নায়। তারে পাইলে ওই বান্ধিয়া লইয়া যাইমু চেয়ারম্যানর গেছে। মা, এই নি নু বইয়া কিতা করের বা? কে রে বো, ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, ইনো বইয়া কিতা করো বা? না রে ভাই, অত বাতাসো বই রইলাম। কিতা কও? ভাই, অত বাতাসো বই রইলাম। ইয়া মাবুদ, ই কিতা কও বাবা? ই ঠান্ডার দিন তুমারে বিপরীতে ধরলো নি বাবা? ই ঠান্ডার দিন আবার কিতার বাতাসো বইতায় বাবা, হি? হুনা নি, অখনো ঠান্ডা দিন অইলো নি? কি জাত গরম লাগে রাইত অইলে, আর তুই কস যে ঠান্ডা। গরমে আমার অশান্তি করের, এর লাগি বাতাসো আইয়া বইছি। ও, বুঝছি, গরম পড়ি গেছে না নি? ওইখানো ঠিক রে বা, অখন তো উমায় না নি। না বাবা, এর পরেও ঠান্ডা রইছে। অখন যে বাতাসো বই রইলা, এর পরে দেখার তুমার সর্দি, ওই সর্দির মাঝে যে ইয়া বাতাসো বই রইলা, আর অনো সর্দি বাড়বো। সর্দি বাদে রে ভাই, আগে জান বাঁচাই। জানর মাঝে এমনে অশান্তি করে রে ভাই গরমে। ও, বুঝছি রে বা। আচ্ছা, অখন রে বাবাই, তুমার সংসারর খবর কিতা তে বাবাই, বালা চলের নি? আছে রে ভাই, মোটামুটি বালাউ চলের, আল্লায় দিলে। বালা চললে কিতা অইলো রে ভাই, সংসার চালানি যে কষ্ট। সংসার অইয়া বুঝিয়ার, সংসার চালানি কি জাত কষ্ট, এর থাকি কষ্ট আর দুনিয়াত কুনতা নাই। ও, সংসার চালানি কষ্ট নায় নি? হুনা নি, সংসারী অও, এর বাদে বুঝবা সংসার চালাইতে কি জাত কষ্ট। ও মা, না রে বা, ইতা সংসারী অইয়ারলে তুমিও রে বা কিতার লাগি সংসারী অইতায় আর ই কষ্টর মাঝে পড়তায় কও চাই, হি? ও এক বিয়াখলি মাত মাতলে। সংসারী অইতাম না নি, কিতা মাতস বে? তে এখন উদ্যোগ তো তোর বলতেও নাই। না, না, সংসারী অইতায় তো ঠিক আছে বাবাই। তে ইবায় নু কও কষ্ট রে বা, তুমারও মাত বুঝা যায় না। হায় রে, সংসারী অইলে তো একটু কষ্ট অইবো। তো হকলতা মানিয়া চলা লাগে, বুঝছো নি? কিন্তু আমার অখন সংসার হান বালা চলের। ওই রে বা, তে বালা চললেও বালা, বুঝছো নি? হি? আচ্ছা রে বাবাই, তুমারে একটা জিকাইতাম আছিল বা, মুই ফাউরি আইছি, বুঝছো নি? এ রে বাবাই, হুনো তে, হেদিন যে কও বাবাই, তুমার টেকা লইয়া গেছইন কি তুমার দুস্ত, এইন আর কামো আইছলা নি? না রে ভাই, আইছ না। আর তার লাগাল কানো আইতে, টেকা লইয়া কান থাকি কই গেছে। বউত বাটপার দুনিয়াত দেখলাম, ইগুর লাখান কুনু বাটপার দেখলাম না দুনিয়াত। ইগে বাটপারি করতে করতে অতিরিক্ত করিলার। ও কি জাত মানুষ রে ভাই, এজরার ডর বিদে নাই। ও, ডর ভয় নাই না নি? ওই রে বা, কিতা করবা, আর লইয়া গেছইন গিয়া, হে? এখন আরে আর বেশি টেকাও তো 1000 বা, আর ইতা বাদ দিলা, বুঝছো নি? যত করে বা দুস্থ মানুষ। কম নি, টেকা 50 খান দিছি। 1000 টেকা 50 খান দিছো নি বা, ই কিতা কও? 20 টেকা আমি দিছি তারে 50 খান। হায় রে বা, 20 টেকি 50 খান দিছো নি? আচ্ছা, 20 টেকি 50 খান দিলেও তো 1000, আর এখান দিলেও, 1000 টেকি এখান দিলেও তো 1000, না, ইখান কইয়ার না, আর 1000 টেকার বাদ দিলাও রে বা, বুঝছো না নি? তোর মাত বুঝছি না। বুঝছো না নি? না। আর 20 টেকি তো 50 খান দিছো না নি? 50 খানে কত অইছে? 1000 টেকা। তে 1000 টেকি এখান দিতা, তো 1000 অইলো না, ওখান কইয়ার। না, তুমি কইরা 1000 টেকা বেশি না। 1000 টেকা বুঝি ওতে আমার 2 দিন লাগছে। আর তুমি কইরা নি 1000 টেকা বেশি না। না, না, ইখান কইয়ার না, অখন লইয়া গেছইন গি রে বা, আর কিতা করবায়, বুঝছো নি? অখন আর ইতা বাদ দিলাও। হুনছো নি, বাদ দিতাম বুঝি? বাদ দেওয়া যাইতো নায়। তারে পাইলে ওই বান্ধিয়া লইয়া যাইমু চেয়ারম্যানর গেছে। হে? বান্ধিয়া লইয়া যাইমু চেয়ারম্যানর গেছে। না রে বা, দুস্থ মানুষ তুমার রে বা, দূর 1000 টেকার লাগি চাইও ইতা করবায়, বুঝছো নি? দুস্থ মানুষ যত কও চাইও ইতা করবায়, বাট তুমার দুস্থ মানুষ তুমি ওলা লই পারবায় নি কও চাই, হে? ইতা চাইও করবায়, বুঝছো নি? আচ্ছা, তে আর আমার থাকি বড় নি? হে? আমি তার বড়। তুই আচ্ছা, বড় তো কথা নায় বাবা, আমি চেয়ারম্যানর গেছে লইয়া যাই, ইতা বান্ধিয়া, ইতা মান সম্মানর বিষয় আছে না নি রে বা, তুমার দুস্তর কও চাই, হি? মান সম্মান কিতা বেটা? টেকা নিছে আলু ইতা মনে অইছে না নি? না রে বা, কই তো কিমান বুঝদা না, বুঝছো নি? তুমি বুঝাইয়া কইও, এমনে বুঝবা, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।